సో గాయ్స్ ఇవాళ ఫ్రీగా ఐస్ క్రీమ్ ఎలా తినాలో నేర్పిస్తా చూడండి. లెట్స్ గో బ్రో. టేస్టింగ్ ఐస్ క్రీమ్స్ ఉన్నాయి. వీటన్నిటిలో ఏది బాగుంటుంది? అన్ని రన్నింగ్ ఐటమ్. ఒకసారి అన్నీ మిక్స్ చేసి వాడుతాం. అదే అన్ని టూ స్కూప్స్ వేసి తింటా. అంత కాదు, చిన్న చిన్నవి బ్రో, మరి అంత అయితే ఎక్కువ అవుతుంది. ఏదైనా ఒక 2 రకాలు అయితే ఓకే ఓకే చాలు. ఏమన్నా కార్డు బీట్ అట్లాంటివి ఏమన్నా ఓకే, నేను చూసి ఫోన్ చేస్తాను.